ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ދުވާފަރު ޕްރައިމަރީ ސްކޫލްގެ ޓެލެކުލާހަށް ހުރިހާ ކުދިންނަށް މަރުޙަބާ. މި ހަފްތާ ގްރޭޑް 4ގެ ދިވެހި ފިލާވަޅާއެކު މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ހާޖަރާ އިސްމާޢީލް. ހުރިހާ ކުދިންގެ ހާލު ކިހިނެއްތަ؟ މިސް އުއްމީދު ކުރަނީ ހުރިހާ ކުދިންގެ ހާލުވެސް ރަނގަޅުވާނެ ކަމަށް. ހުރިހާ ކުދިން އަވަހަށް ފިލާފައި ދުޢާ ކިޔާލަން. قال رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ދުވާފަރު ޕްރައިމަރީ ސްކޫލްގެ ޓެލެކުލާހަށް ހުރިހާ ކުދިންނަށްވެސް މަރުޙަބާ. ހުރިހާ ކުދިން ހާލު ކިހިނެއްތަ؟ މިސް އުއްމީދު ކުރަނީ ހުރިހާ ކުދިން ހާލުވެސް ރަނގަޅުވާނެ ކަމަށް. މި ހަފްތާވެސް މިސް ތިކުދިންނާ މި ބައްދަލުކޮށްލީ ތިކުދިންގެ ދިވެހި ފިލާވަޅު ނަގާލަދޭން ވެގެން. ހިނގާ ފިލާވަޅާއިގެން ކުރިއަށް ދިއުމުގެ ކުރިން ދުޢާ ކިޔާލަމާ. ކޮބާ، ހުރިހާ ކުދިންނަށް ދުޢާ ކިޔާލެވިއްޖެތަ؟ ދެން ހިނގާ ދުވަހުގެ ފިލާވަޅާއިން ކުރިއަށް ދަމާ. ތިކުދިން އެނގޭތަ މިސް މި ހަފްތާ ނަގާލަދޭން މިއުޅެނީ ކޮން ފިލާވަޅެއްކަން؟ މިސް މި ހަފްތާ ތިކުދިންނަށް ނަގާލަދޭން މިއުޅެނީ އަހަރުމެން އެންމެންވެސް ވާހަކަ ދައްކާއިރު ނުވަތަ ލިޔާއިރު އަހަރުމެން ގޯސްކޮށް ބޭނުން ކުރެވޭ ގަވާއިދެއް. ހުރިހާ ކުދިންވެސް ވާނެ ކަނުލާ އަޑުއަހަން. އޭރުން ތިކުދިންނަށް ދެން އެނގޭނެ ވާހަކަ ދައްކާއިރު ނުވަތަ އެއްޗެއް ލިޔާއިރުވެސް މި ގަވާއިދުތައް ރަނގަޅަށް ބޭނުން ކުރަން. ހިނގާ ބަލާލަމާ މި ކޮން ގަވާއިދުތަކެއްތޯ؟ މިއަދުގެ ސުރުޚީއަކީ އިނުން، އޮތުން، ހުރުން. މީ އަހަރެމެން ވާހަކަ ދައްކާއިރު ބޭނުންކުރާ ބަސްތަކެއް. ނަމަވެސް އަހަރެމެން ގިނަ މީހުންނަށް މި ބޭނުންކުރެވެނީ މި ބަސްތައް ގޯސްކޮށް ދޯ؟ އަހަރެމެން މިއަދު ދަސްކުރާނީ އިނުން، އޮތުން، ހުރުން ބޭނުންކުރޭ ހަމަތަކަކީ ކޮބައިކަމާ، އެ ހަމަތައް ރަނގަޅަށް ބޭނުންކުރުން. އެގޮތުން އަހަރެމެން މިއަދު ކާމިޔާބުވާނީ އިނުން، އޮތުން، ހުރުން ބޭނުންކުރެވޭ ހަމަތައް އިނގި އެ ހަމަތައް ރަނގަޅަށް ބޭނުން ކުރުމުން. ދުވަހުގެ ފިލާވަޅު ކުރިއަށް ދިއުމުގެ ކުރިން ތިކުދިން މިއަދުގެ ސުރުޚީ ހަނދާން ހުރިތޯ މިސް ބަލާލާނަން. ކޮބާ ކޮން ކުއްޖެއްތަ މިސްއަށް ބުނެލަދޭނީ މިއަދުގެ ސުރުޚީއަކީ ކޮބާކަން؟ މިސް ތިކުދިންނަށް މިއަދު މިއުޅެނީ އަހަރެމެން އެންމެންވެސް ގޯސްކޮށް ބޭނުންކުރެވޭ ގަވާއިދެއް އޭގެ ރަނގަޅު ގޮތް ބުނެލަދޭން ވެގެން. ކޮންބައެއްގެ ގަވާއިދެއް ބުނެލަދޭންތަ މިސް މިއުޅެނީ؟ އިނުން، ވަރަށް ރަނގަޅު. ދެން އޮތުން، އަދި އިތުރު އެއްޗެއް މިސް ބުނި ދޯ؟ ހުރުން. މާޝާﷲ، މިކުދިން ހާދަ މޮޅޭ. އެގޮތުން މިސް ފުރަތަމަ މިއުޅެނީ ބަލާލަން ވެގެން އިނުން ބޭނުންކުރެވޭ ހަމަތައް ނުވަތަ އިނުން ބޭނުން ކުރެވޭނެ ގޮތްތަކަށް. އިނުން ބޭނުންކުރެވޭ މި އިންނަނީ ހާއްސަވެފަ ހަތަރު ގޮތަށް. އެގޮތުން އަންހެނުންނަށް. އަހަރެމެން އިންސާނުން އެބަ ހުންނަނީ އުފެދިފަ ދެ ޖިންސަކަށް ދޯ؟ އެއީ އަންހެނުން، ފިރިހެނުން. އެގޮތުން އިނުން މި ހާއްސަކޮށްފައި ވަނީ އަންހެނުން. ހިނގާ މިސާލަކަށް ބަލާލަމާ. ފާތުމާފުޅު އިންނަނީ މިރަށަކު ނޫނޭ. އަހަރެމެން އަންހެނެއްގެ ނަން ނުވަތަ އަންހެނެއް އިން ތަނެއް ބުނެދޭން ކަމުގަ ވަނީ ނަމަ އަހަރެމެން ބޭނުންކުރާނީ ކޮން ބަހެއް؟ ވަރަށް ރަނގަޅު. އިނުން ދޯ؟ ދެން ހިނގާ ދެވަނަ ބަޔަށް ބަލާލަމާ. ހަތަރު ފަޔަށްވުރެ ގިނަ ފާ ހުންނަ ދިރޭ ތަކެތި. އަހަރެން ދިރޭ ތަކެތީ ތެރެއިން އެބަ ފެނޭ ދޯ؟ ހަތަރު ފާ ހުންނަ ދިރޭ ތަކެތި ވެސް، އަދި ހަތަރު ފަޔަށްވުރެ ގިނަ ފާ ހުންނަ ދިރޭ ތަކެތި ވެސް. ކޮން ކުއްޖެއްތަ މިސްއަށް ބުނެލަދޭނީ ހަތަރު ފަޔަށްވުރެ ގިނަ ފާ ހުންނަ ދިރޭ ތަކެއްޗެއްގެ ނަމެއް؟ މިކުދިން ހާދަ މޮޅޭ. މިކުދިން ވަރަށް ގިނަ ދިރޭ ތަކެތި އެބަ އެނގޭ ދޯ؟ ކޮބާ؟ ބޯވާ، ފައިދިގު މަކުނު. ވަރަށް ރަނގަޅު. މިސް މި ކިޔާލި ދޭތީގަ އިންނާނެ ކިތައް ފާތަ؟ ދެ ފާތަ؟ ހަތަރު ފަޔަށްވުރެ ގިނަ ފާ ދޯ؟ ހިނގާ މިސާލަކަށް ބަލާލަމާ. އަލަމާރި މަތީގަ ފައިދިގު މަކުނެއް އެބައިނޭ. ފައިދިގު މަކުނުގަ މި އިންނަނީ ކިތައް ފާތަ؟ ފައިދިގު މަކުނުގަ މި އިންނަނީ ހަތަރު ފަޔަށްވުރެ ގިނަ ފާ. އެހެންވެއްޖެ ކަމުގަ ވަނީނަމަ އަހަރުމެން ބޭނުން ކުރާނީ ކީކޭ؟ ހުރީތަ؟ އަހަރުމެން ބޭނުން ކުރާނީ އިނީއޭ ދޯ؟ ވަރަށް ރަނގަޅު. ދެން ހިނގާ ބަލާލަމާ އިނުން ބޭނުން ކުރެވޭ ތިންވަނަ ހަމަޔަކީ ކޮބާތޯ؟ ތިންވަނަ ހަމަޔަކީ ކައިވެނި ކުރުން. މީހަކު ކައިވެނި ކުރި ވާހަކަ އެހެން މީހެއް ކައިރީ ބުނާ ކަމުގަ ވަނީނަމަ އަހަރެމެން ބޭނުން ކުރާނީ އިނީއޭ. މިސާލަކަށް ބަލާލަމާ، ދޮންބެ އިނީ ހަދީޖާއަށޭ. އިނުން ބޭނުންކުރެވޭ ހަތަރުވަނަ ގޮތަކީ، ގަހުގަ އަޅާ ތަކެތި ގަހުން ވަކިނުވެ ހުންނައިރު އޭގެ ތެރެއިން އެކައްޗަށް، ގަހުގަ އަޅާ ތަކެތި ގަހުން ވަކިނުވެ ހުންނައިރު. މިސާލަކަށް، މިރުސް ގަހުގަ މިހުރީ އެންމެ ރަތް މިރުހެއް. އެ މިރުހަށް ނިސްބަތްކޮށް ބުނާ ކަމުގަ ވަނީނަމަ، އަހަރެމެން ބޭނުން ކުރާނީ އިނީއޭ. އެއީ ގަހުން ވަކިނުވެ ހުންނައިރު. ހިނގާ މިސާލަކަށް ބަލާލަމާ، ފަޅޯ ގަހުގަ ދޮން ފަޅޮލެއް އެބަ އިނޭ. ފަޅޯ ގަހުގަ އެބަހުރި ވަރަށް ގިނަ ފަޅޯ. އެކަމަކު އެ ގަހުގަ މީނީ އެންމެ ދޮން ފަޅޮލެއް ގަހުން ވަކިނުވެ. އެހެން ވެއްޖެ ކަމުގަ ވަނީނަމަ އަހަރެމެން ބޭނުން ކުރާނީ އިނީއޭ. ވަރަށް ރަނގަޅު. މިސް ދެން މިހާރު މިއުޅެނީ ތިކުދިންނަށް ބުނެލަދޭންވެގެން އޮތުން ބޭނުންކުރެވޭނެ ހަމަތައް. އޮތުން ބޭނުންކުރެވޭ މިއިންނަނީ ތިން ހަމައެއް. ހިނގާ ބަލާލަމާ. އަނެކެއްޗެއްގެ ބާރުގަ އޮވެވޭ ތަކެތި. އަނެކެއްޗެއްގެ ބާރުގަ އޮވެވޭ ތަކެތި. ހިނގާ މިސާލަކަށް ބަލާލަމާ. އޭރުން ތިކުދިންނަށް ބޮޑަށް ފަހުމްވެގެންދާނެ. ފޮތް އޮތީ މޭޒު މަތީގައި. ފޮތް މިއޮތީ ކޯއްޗެއްގެ ބާރެއްގަ؟ މޭޒުގެ ބާރުގަ. ވަރަށް ރަނގަޅު. ތިކުދިން ބުނެދީބަ އެހެން މިސާލެއް. ފަންސޫރު އޮތީ ފޮތް މަތީގައި. ފަންސޫރު މިއޮތީ ކޯއްޗެއްގެ ބާރުގަ؟ ފޮތުގެ ބާރުގަ. ވަރަށް ރަނގަޅު. ދިރޭ ތަކެތީގެ ތެރެއިން ހަތަރެސްފައި ޖަހައިގެން ތިބޭ ތަކެތި. ދިރޭ ތަކެތި ތެރެއިން ހަތަރެސްފައި ޖަހައިގެން. މިސް ދެންމެ ތިކުދިންނަށް ބުނެދިން ދޯ؟ އިނުން ބޭނުން ކުރެވޭނީ ހަތަރު ފަޔަށްވުރެ ގިނަ ފާ ހުންނަ ދިރޭ ތަކެއްޗަށޭ. އެގޮތުން އޮތުން މި ބޭނުން ކުރެވެނީ ހަތަރެސްފައި ޖަހައިގެން އުޅޭ ދިރޭ ތަކެތި. ކޮބާ، ކޮން ކުއްޖެއް ބުނެލަދޭނެ ހަތަރެސްފައި ޖަހައިގެން އުޅޭ ދިރޭ ތަކެއްޗެއްގެ ނަމެއް؟ ބުޅާ، ކުއްތާ، ބަކަރި، މި ހުރިހާ އެއްޗަކީ ހަތަރެސްފައި ޖަހައިގެން އުޅޭ ދިރޭ ތަކެތި. މިފަދަ ދިރޭ ތަކެއްޗަށް އަހަރެމެން ބޭނުން ކުރާނީ އޮތުން. ވަރަށް ރަނގަޅު. ހިނގާ މިސާލަކަށް ބަލާލަމާ، ކުއްތާ އޮތީ ނިދާފައޭ. މިތަނުގަ ކުއްތާގެ ބަދަލުގަ ބޯވާ އިނިއްޔާ އިންނާނެތަ އޮތީއޭ؟ ނީންނާނެ ދޯ؟ އެ ކިހިނެއްވީ؟ އެއީ ބޯވާ އިންނަނީ ކިތައް ފާ؟ ހަތަރު ފަޔަށްވުރެ ގިނަ ފާ. ހަތަރު ފަޔަށްވުރެ ގިނަ ފާ ހުންނަ އެއްޗިއްސަށް މިސް ބުނީ ކީކޭ ބޭނުން ކުރާނީ؟ އިނީއޭ ދޯ؟ ވަރަށް ރަނގަޅު. އޮތުން ބޭނުން ކުރެވޭ ތިންވަނަ ގޮތަކީ ދިރޭ ތަކެތީގެ ތެރެއިން ފައި ނުހުންނަ ތަކެތި. މިސް ދެންމެ ތިކުދިންނަށް ބުނެލަދިނީ އޮތުން ބޭނުން ކުރެވޭ އަނެއް ގޮތަކީ ހަތަރެސްފައި ޖަހައިގެން އުޅޭ ދިރޭ ތަކެއްޗަށް. އެގޮތުން މިފަހަރު މިއޮތީ ދިރޭ ތަކެތީގެ ތެރެއިން ފައި ނުހުންނަ ތަކެތި. ފައި ނުހުންނަ އެއްވެސް ދިރޭ ތަކެއްޗެއް ހުރޭތަ؟ ހުންނާނެ ދޯ؟ ކޮބާ، ކޮން ކުއްޖެއްތަ މިސާލެއް ބުނެދޭނީ؟ ހަރުފަ. ވަރަށް ރަނގަޅު. ހިނގާ މިސާލަކަށް ބަލާލަމާ، އެނދު ތަންދޮށުގަ ނަންނު ގައްޗެއް އެބައޮތޭ. ކޮބާ، ނަންނުގަ އޮންނާނެތަ ފާ؟ ނުހުންނާނެ ދޯ؟ އެހެންވީމަ ބޭނުން ކުރާނީ އޮތީއޭ. ހަތަރެސްފައި ޖަހައިގެން އުޅޭ ދިރޭ ތަކެއްޗަށް އަހަރެމެން ބޭނުން ކުރަނީ އޮތީއޭ. އަދި ފައި ނުހުންނަ ދިރޭ ތަކެއްޗަށް އަހަރެމެން ބޭނުން ކުރަނީ އޮތީއޭ. ވަރަށް ރަނގަޅު. މިހާރު މިސް ތިކުދިންނަށް އޮޅުން ފިލާލެވިއްޖެ ދޯ؟ އޮތުން ބޭނުން ކުރެވޭނެ ހަމަތަކާ އަދި އިނުން ބޭނުން ކުރެވޭނެ ހަމަތައް. މިހާރު ކޮންބައެއްތަ މިސްއަށް ތިކުދިންނަށް ބުނެލަ ނުދެވެނީ؟ ވަރަށް ރަނގަޅު، ހުރުން ދޯ؟ މިހާރު މިސް މިއުޅެނީ ތިކުދިންނަށް ހުރުން ބޭނުންކުރެވޭ ހަމަތައް ބުނެލަދޭންވީ. ހުރުން ބޭނުންކުރެވޭ މި އިންނަނީ ހަތަރު ހަމައެއް. ހިނގާ ބަލާލަމާ. ފިރިހެނުންނަށް. އިންސާނުން ހައްދާފަ މި އޮންނަނީ ދެ ޖިންސަކަށް، އަންހެނުންނަށް އަދި އޭގެ އިތުރު މި އިންނަނީ ކޮންބައެއް؟ އަންހެނުން އަދި ފިރިހެނުން ދެ ޖިންސެއް މި އިންނަނީ ދޯ؟ އެގޮތުން މިސް ތިކުދިންނަށް ފުރަތަމަ ބުނެލަދިން އަންހެނުންނަށް ވެއްޖެއްޔާ ބޭނުންކުރަނީ ކީކޭ؟ އިނީއޭ. ފިރިހެނުންނަށް ވެއްޖެއްޔާ މި ބޭނުންކުރަނީ ހުރީއޭ. ހިނގާ މިސާލަކަށް ބަލާލަމާ. ދޮންތުއްތު ހުންނަނީ ފެހި ގޭގައޭ. ފިރިހެނަކު ހުރި ތަނެއް ނުވަތަ ފިރިހެނަކާ ބެހޭ ގޮތް، ފިރިހެނަކު ހުރި ތަނެއް އެހެން މީހެއް ކައިރި ބުނަން ބޭނުން ކަމުގަ ވަނީ ނަމަ އަހަރެމެން މި ބޭނުންކުރަނީ ހުރީއޭ. އަމިއްލަ ބާރުގެ މައްޗަށް ބުރަވެ ހުންނަ ތަކެތި. އެއްޗެއްގެ ބާރަކާ ނުލާ އަމިއްލަ ޒާތުގަ އެއްޗަކަށް ހުރެވެންޏާ މި ކިޔަނީ ހުރީއޭ. ހިނގާ މިސާލަކަށް ބަލާލަމާ. ގޮނޑި ހުރީ ފެންޑާ މަތީގައޭ. ގޮނޑިއަކީ އޭގެ އަމިއްލަ ޒާތުގަ ހުރެވޭ އެއްޗެއް. އެހެން ވެއްޖެ ކަމުގަ ވަނީ ނަމަ ބޭނުންކުރަނީ ކީކޭ؟ އިނީއޭތަ؟ ހުރީއޭ ދޯ؟ ވަރަށް ރަނގަޅު. ހުރުން ބޭނުންކުރެވޭ ތިންވަނަ ގޮތަކީ މައުނަވީ ސިފަތަކަށް. ކޮބާ އެއްވެސް ކުއްޖަކަށް އިނގޭތަ މައުނަވީ ސިފަތަކަކީ ކޮބާކަން؟ މައުނަވީ ސިފަތަކަކީ އެ އިންސާނާ ކިބައިން އެ ފެންނަ ސިފަތައް. މިސާލަކަށް، ތެދުވެރިކަން، އަމާނާތްތެރިކަން، ދީލަތިކަން، އިޚްލާޞްތެރިކަން، މި ހުރިހާ ސިފައެއް މިދަނީ މައުނަވީ ސިފަތަކަށް. ހިނގާ މިސާލަކަށް ބަލާލަމާ. ދީލަތި ކަމަކީ އަލީގެ ކިބާގަ ހުރި މާތް ސިފައެކޭ. ހުރުން ބޭނުންކުރެވޭ ހަތަރުވަނަ ގޮތަކީ އެތައް ބާވަތެއްގެ ތަކެތި އެއްކޮށްގެން ވާހަކަ ދައްކަންޏާ އަހަން ބޭނުންކުރަނީ ހުރުން. މިސާލަކަށް، ފޮތް، ފަންސޫރު، ރަބަރު މިތަކެތި އަލަމާރީގަ ހުންނާނެއޭ. އަހަރެމެން އެއްކޮށްގެން ގިނަ ތަކެތި ބުނަން ބޭނުން ވަނީ ކަމުގަ ވަނީ ނަމަ އަހަރެމެން ބޭނުންކުރަނީ ކީކޭ؟ ހުރީއޭ. ވަރަށް ރަނގަޅު. މި ހަފްތާ ވާހަކަ ކިޔާދިނުން ބަދަލުގަ މި ހަފްތާ މިއުޅެނީ ތަފާތު ކަމެއް ކޮށްލަން ވެގެން. އެގޮތުން މި ހަފްތާ މިއޮތީ ކުއިޒެއް. ތިކުދިން މި މަސައްކަތް ކުރަން މިޖެހެނީ ތިކުދިންގެ ދިވެހި ކުޑަފޮތުގަ. އެހެންވީމަ މި މަސައްކަތަށް ތިކުދިން މި ބޭނުންވަނީ ގަލަމެއް އަދި އޭގެ އިތުރުން ތިކުދިންގެ ދިވެހި ކުޑަފޮތް. އެއަށްފަހު ތިކުދިން ސުރުހީއަކަށް ޖަހާލަންވީ ކުއިޒްގެ ޖަވާބުތައް. އެއަށްފަހު ތިކުދިން އެކަކުން ފެށިގެން 10އަކަށް ނަންބަރު ޖަހާލާ. ތިކުދިން ކުއިޒް ބެލުމަށްފަހު ތިކުދިންގެ ކުޑަފޮތުގަ ލިޔާނީ ހަމައެކަނި ޖަވާބު. ސާފުވެއްޖެތަ؟ ސުވާލު އެއްކޮށް ނަގަން ޖެހޭނެތަ؟ ސުވާލު އެއްކޮށް ނަގާކަށް ނުޖެހޭނެ، ހަމައެކަނި ލިޔާނީ ޖަވާބު. ވަރަށް ރަނގަޅު. ތިކުދިންނަށް މިސް މި ބައްދަލުކޮށްލަނީ ކުޑައިރުކޮޅެއް ތެރޭ ތިކުދިން ދިވެހި ކުޑަފޮތް ނެގުމަށްފަހު، ސުރުހީ ލިޔުމަށްފަހު، އެކަކުން ފެށިގެން 10އަކަށް ލިޔެލަންވީ. އެއަށްފަހު މިސް ތިކުދިންނަށް ކުއިޒްގެ ސުވާލުތަކާއެކީ ބައްދަލުކޮށްލާނަން. ކޮބާ، ހުރިހާ ކުދިން ކުއިޒަށް ތައްޔާރުތަ؟ ހުރިހާ ކުދިން މިހާރު ދިވެހި ކުޑަފޮތް ނެގުމަށްފަހު އެކަކުން ފެށިގެން 10އަކަށް ލިޔެލެވިއްޖެތަ؟ މި ކުއިޒް ތިކުދިންނަށް ވަރަށް ފަސޭހަވެގެންދާނެ މިސް މިއަދު އޮޅުން ފިލާދިން ގަޑިއަށް ކަނުލާ އަޑުއެހި ކުދިންނަށް. މިހާރު މިސް މިއުޅެނީ ސުވާލުތައް ދައްކާލަން ވެގެން. ކޮބާ، ތައްޔާރުތަ؟ ތިކުދިން ޖެހޭނީ ސުވާލެއް ދައްކާލީމަ ރަނގަޅު ޖަވާބެއް އިންނަ އަކުރު ތިކުދިންގެ ފޮތުގަ ލިޔެލަން. މިސާލަކަށް، އެއްވަނަ ސުވާލު ދައްކާލާއިރު މި އިންނަނީ ތިން އޮޕްޝަންއެއް. ހާ، ށަވިޔަނި، ނޫނު. އެތަނުން ތިކުދިންނަށް އެންމެ ފެންނަ ރަނގަޅު ޖަވާބެއް ލިޔާނީ. ހާ، ށަވިޔަނި ނުވަތަ ނޫނު. ހަމައެކަނި އަކުރު ލިޔެލާނީ އިނގޭ. ކޮބާ، އެހެންވީމަ މިސް މި ބަލާލަނީ ފުރަތަމަ ސުވާލު. ދަބަހުގަ ފޮތް. ހާގަ މީނީ ހުރީއޭ، ށަވިޔަނީގަ މީނީ އޮތީއޭ، ނޫނުގަ މީނީ އިނީއޭ. އެކުއްޖަކު ކިޔުމަށްފަހު، އެކުއްޖަކަށް ފެންނަ އެންމެ ރަނގަޅު ޖަވާބެއް ލިޔާނީ. ކޮބާ، ކަނުލާ އަޑުއެހި ކުދިންނަށް އިނގެންވާނެ މިހާރު. މިހާރު މިސް އޮންނާނީ ތިކުދިންނަށް ބުނެލަދީފަ، ހުރުން ބޭނުންކުރެވޭ ހަމަތަކާ، އޮތުން ބޭނުންކުރެވޭ ހަމަތަކާ، އަދި އިނުން ބޭނުންކުރެވޭ ހަމަތައް. އެ ހަމަތަކަށް ވިސްނުމަށްފަހު ތިކުދިން މި ޖުމްލަ ފުރިހަމަކޮށްލަންވީ. މިސް ދެން މި ބަލާލަނީ ދެވަނަ ސުވާލަށް. މިސް އުއްމީދު ކުރަނީ ހުރިހާ ކުދިންނަށް ވެސް މިހާރު އޮންނާނީ ފުރަތަމަ ސުވާލު ލިޔެފަ ކަމަށް. އެގޮތުން ދެވަނަ ސުވާލުގަ މީނީ ދޮންބެގެ ރުޅި، ހ ހުރީ ގަދަވެފައޭ، ށ އިނީ ގަދަވެފައޭ، ނ އޮތީ ގަދަވެފައޭ. އަދިވެސް އެއްފަހަރު ތިކުދިންނަށް ހަނދާންކޮށްލަދޭނަން. މިސް ކިޔާލަދިން ހަމަތަކަށް ވިސްނުމަށްފަހު ޖުމްލަ ފުރިހަމަކޮށްލާ. އޭރު ތިކުދިންނަށް ވަރަށް ފަސޭހަވެގެންދާނެ ރަނގަޅު ޖަވާބަކީ ކޮބާކަން ދެނެގަންނަން. މިސް ދެން މި ބަލާލަނީ ތިންވަނަ ސުވާލަށް. ހުރިހާ ކުދިން ދާނީ މި ސުވާލު ދެއްކި ވަރަކަށް ޖަވާބުތައް ލިޔަމުން އިނގޭ. ތިކުދިން ލިޔާނީ ހަމައެކަނި ހ ވިއްޔާ ހ، ށ ވެއްޖިއްޔާ ށ، ނ ވެއްޖިއްޔާ ނ. އެކަމު ސުވާލުގެ ނަންބަރު ލިޔެލާފަ ލިޔެލަން ވާނެ. އޭރުން މިސްއަށް އިނގޭނެ. ތިންވަނަ ސުވާލުގަ މީނީ ފޮތް މަތީގަ ޑޭޝް ގަލަން ދީބަލާށޭ. ހ ހުރި ގަލަން ދީބަލާށޭ، ށ އިން ގަލަން ދީބަލާށޭ، ނ އޮތް ގަލަން ދީބަލާށޭ. ކޮބާ ހުރިހާ ކުދިން ވިސްނާލުމަށްފަހު އަވަހަށް ޖަވާބު ލިޔެލާ. ހަތަރުވަނަ ސުވާލު. މަގުމަތީގަ ހ އިނީ ފެންގަނޑު ހެދިފައޭ، ށ އޮތީ ފެންގަނޑު ހެދިފައޭ، ނ ހުރީ ފެންގަނޑު ހެދިފައޭ. ކޮބާ ހުރިހާ ކުދިން ދާނީ ހަމަ ޖަވާބުތައް ލިޔަމުން އިނގޭ މި ސުވާލު ދެއްކި ވަރަކަށް. ފަސްވަނަ ސުވާލު. ނާޒިމާގެ ހާރު ހ އިނީ ކަރުގައި އަޅާފައޭ، ށ ހުރީ ކަރުގަ އަޅާފައޭ، ނ އޮތީ ކަރުގަ އަޅާފައޭ. ކޮބާ؟ ޖަވާބުތައް ލިޔަމުންތަ ތިދަނީ ހުރިހާ ކުދިން؟ ލިޔަމުން ދޯ؟ ކޮބާ އެހެންވީމަ މިސް ބަލާލަނީ އަނެއް ސުވާލަށް އިނގޭ. މިސް މިހާރު މި ބަލާލަނީ ހަވަނަ ސުވާލަށް. އަނބު ޑޭޝް ފީވެފައޭ، ހ އޮތީ ފީވެފައޭ، ށ ހުރީ ފީވެފައޭ، ނ އިނީ ފީވެފައޭ. ކޮބާ ހުރިހާ ކުދިން ވަރަށް ވިސްނުމަށްފަހު އިނގޭ ޖަވާބުތައް ލިޔަން ވާނީ. ހަތްވަނަ ސުވާލު. މަސްޓޭންކުގަ މަސް ހ އިނީ މަރުވެފައޭ، ށ ހުރީ މަރުވެފައޭ، ނ އޮތީ މަރުވެފައޭ. އަށްވަނަ ސުވާލު. ފުރާޅު މަތީގަ ކާޅެއް އެބަ ހުއްޓޭ، ށ އެބަ އިނޭ، ނ އެބަ އޮތޭ. ނުވަވަނަ ސުވާލު. ގޮނޑީގެ ފައި ހ އިނީ ބިނދިފައޭ، ށ ހުރީ ބިނދިފައޭ، ނ އޮތީ ބިނދިފައޭ. ކޮބާ؟ ފިލާ އޮޅުން ފިލައިދޭން ގަޑި ކަނުލާ އަޑުއެހި ކުދިންނަށް ވަރަށް ފަސޭހަވެގެން ދާނެ މި ޖަވާބުތައް ލިޔެލަން ދޯ؟ މިސް މިހާރު މިއުޅެނީ މި ކުއިޒްގެ އެންމެ ފަހު ސުވާލަށް ބަލާލަން ވެގެން. 10 ވަނަ ސުވާލު. މޫސާފުޅު ހ އިންނަނީ މިގެއަކު ނޫނޭ، ށ ހުންނަނީ މިގެއަކު ނޫނޭ، ނ އޮންނަނީ މިގެއަކު ނޫނޭ. ކޮބާ ހުރިހާ ކުދިން ޖަވާބު ލިޔުމަށްފަހު، މިހާރު ތިކުދިން އޮންނާނީ 10 ސުވާލަށް ޖަވާބު ދެވިފަ ދޯ؟ ތިކުދިން ފޮޓޯ ނެގުމަށްފަހު މިސްއަށް ވައިބަ ކޮށްލަން. އޭރުން މިސް ތިކުދިންނަށް ލިބުނު ވަރެއް ބުނެލަދޭނަން. ކޮން ކުދިންނަކަށްތަ 10އަކުން 10އެއް ލިބޭނީ؟ ވަރަށް ފަސޭހަ ދޯ؟ ކޮބާ ހުރިހާ ކުދިން ޖަވާބުތައް ފެނުނީމަ ދެން މިސްއަށް އިނގޭނެތާ ކޮން ކުއްޖެއްތޯ ކަނުލާ އެންމެ އަޑުއެހީ. މިސް އުއްމީދު ކުރަނީ ހުރިހާ ކުދިން ވެސް ކަނުލާ އަޑުއެހި ކަމަށް މިއަދުގެ ފިލާވަޅު. ކަނުލާ އަޑުއެހި ކުދިންނަށް މިއަދުގެ ކުއިޒްގެ ސުވާލުތަކަށް ވަރަށް ފަސޭހައިން ޖަވާބު ދޭން އިނގޭނެ. ދުވަހުގެ މަސައްކަތަށް ދިއުމުގެ ކުރިން ހިނގާ ހުރިހާ ކުދިން ސަކްސެސް ކްރައިޓީރިއާ ހަނދާން އާކޮށްލަމާ. އަހަރެމެން މިއަދު ކާމިޔާބުވާނީ އިނުން، އޮތުން، ހުރުން ބޭނުންކުރެވޭ ހަމަތައް އިނގި، އެ ހަމަތައް ރަނގަޅަށް ބޭނުންކުރުމުން. ދެން ހިނގާ ދުވަހުގެ މަސައްކަތަށް ބަލާލަމާ. ތިކުދިން މި މަސައްކަތް ފުރިހަމަ ކޮށްލެވުނީމަ ތިކުދިން މިއަދު ކާމިޔާބުވެގެން މިދަނީ. ތިކުދިން ފުރަތަމަ މިޖެހެނީ މިހާރު ސްކްރީން އެބަ ފެނޭ ތިކުދިންނަށް މަސައްކަތެއް. މި މަސައްކަތް ހުރި ގޮތަށް ތިކުދިން މިޖެހެނީ ތިކުދިންގެ ދިވެހި ކުޑަފޮތަށް ނަގަން. އެއަށްފަހު ތިކުދިން މިޖެހެނީ ތިރީގައިވާ ޖުމްލަތައް ހުރުން، އިނުން، އޮތުން ބޭނުންކޮށްގެން ހުސްތަންތައް ފުރިހަމަކުރަން. ހުރިހާ ކުދިން ވެސް ކަނުލާ އަޑުއެހި ކަމުގައި ވަނީ ނަމަ، މިއަދުގެ ފިލާވަޅު ސީދާ ޖުމްލާގަ ލިޔާނެތަ؟ ހުރުން، އިނުން، އޮތުން. އެ ހުރުން އަންނާނެ ބަދަލު އެ ޖުމްލަޔަކާ ގުޅޭ ގޮތަށް ބަދަލު ގެނެސް އަހަރެމެން ލިޔާނެ. މިސާލަކަށް، ހުރީ، ހުންނަނީ، މިގޮތަށް. އިނުން ލިޔާނެތަ؟ އިންނަނީ، އިނީ، މިގޮތަށް އަންނާނެ. އެ ޖުމްލަޔަކާ ގުޅުވާގެން މި ބަސް ބޭނުންކޮށްގެން ލިޔާނެ. އޮތުން ލިޔާނެތަ؟ އޮތީ ލިޔާނެ ދޯ؟ އެހެންވީމަ މި ތިކުދިންނަށް ބުނެލަދޭނަ ފުރަތަމަ ސުވާލުގެ ޖަވާބު. ފާތުމާ އިނުން ދޮންއަނދުރު ގޭގައޭ. ރަނގަޅުތަ؟ ކީކޭ އިންނާނީ؟ ފާތުމާ އިންނަނީ ދޮންއަނދުރު ގޭގައޭ. މިގޮތަށް ބަދަލު ގެނެސްގެން ތިކުދިން ލިޔާނީ. ކީއްވެ މިތަނުގަ އިނީ މިއައީ؟ އެއީ ފާތުމާއަކީ އަންހެނެއް. އެހެންވީމަ އަންހެނުންނަށް ހަމަ ބޭނުން ކުރަނީ އިނުން ދޯ؟ އެހެންވީމަ މި ޖުމްލަ މި ހަމަޖެހޭނީ ފާތުމާ އިންނަނީ ދޮންއަނދުރު ގޭގައޭ މިގޮތަށް. އެހެންވެ ތިކުދިން މި ޖެހެނީ ބާކީ އިން ހަތަރު ޖުމްލަ ހުސްތަންތައް ފުރާލަން ތިކުދިން ދިވެހި ކުޑަފޮތަށް ނެގުމަށްފަހު. ހުރިހާ ސުވާލެއް ވާނެ ނަގަން އިނގޭ. އެއަށްފަހު ފުރިހަމަ ކުރުމަށްފަހު ތިކުދިން މިސްއަށް ވައިބަ ކޮށްލާނެ. ހުރިހާ ކުދިން އަދިވެސް ހަނދާން އާކޮށްލަދޭނަން މަސައްކަތް ކުރަންވީ ގޮތް. ހުރިހާ މަސައްކަތެއް ވެސް ކުރާނީ ދިވެހި ކުޑަފޮތުގަ. މި ހަފްތާ މިސްއަށް މި ދެވުނީ ތިކުދިންނަށް ދެ މަސައްކަތެއް. އެއީ ކުއިޒްގެ ސުވާލުތައް އަދި އޭގެ އިތުރުން ކުޑަފޮތަށް ނެގުމަށްފަހު ހުސްތަންތައް ފުރާލަން ދޯ؟ ތިކުދިން މި ދެ މަސައްކަތް ނިންމުމަށްފަހު ތިކުދިން ވައިބަ ކޮށްލާނީ މިސްގެ ނަންބަރަށް. ހުރިހާ ކުދިން ހަނދާން ބަހައްޓާތި ވައިބަ ކޮށްލާއިރު އެކުއްޖެއްގެ ނަމާ ކްލާހާ ލިޔެލާފަ ފޮނުވާލަން. އޭރުން މިސްއަށް އެނގޭނީ އެއީ ކޮން ކުއްޖެއްކަން. ދެން ހުރިހާ ކުދިން ހަނދާން ބަހައްޓަން ވާނެ މަސައްކަތް ނިންމާއިރު ކިޔަން އެނގޭނެހެން ރީތިކޮށް ސާފުކޮށް މަސައްކަތް ނިންމާލަން. މިހާރު ހުރިހާ ކުދިން އަންނަނީ މަސައްކަތްތައް ވަރަށް ރީތިކޮށް ނިންމާލަމުން. އަދި އެއަށްވުރެން ވެސް ރީތިކޮށް ނިންމާލެވޭތޯ ހުރިހާ ކުދިން ވެސް ވާނެ މަސައްކަތް ކުރަން. މިސް އުއްމީދު ކުރަނީ ހުރިހާ ކުދިންނަށް ވެސް މި ހަފްތާގެ ފިލާވަޅު އޮޅުން ފިލާގެން ދިޔަ ކަމަށް. އަންނަ ހަފްތާވެސް އާ ފިލާވަޅާއެކު ތިކުދިންނަށް ބައްދަލުވާނެ ކަމުގެ އުއްމީދުގަ ވަކިވެލަން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. DPS Tele Class.